네, 사장님. 얘 시중에서 잡은 거 쓰나 봐요, 지금. 아, 그래가지고 지금 취소가 되는데, 이거 딴데 같이 돼 있어요. 우선 이거 배차 취소해드리려고는, 나중에 뭐 이게 또 좋은 데 나오면은 예, 연락을 드릴게요, 사장님. 네, 알겠습니다. 한번 연락 주세요. 네, 아이고, 죄송합니다, 사장님. 네, 감사합니다. 네. 여보세요? 예, 사장님. 네네. 죄송해요. 이거 취소해야 될 것 같습니다. 안 된대요? 네, S정 여사님 이제 지네가 차를 못 대갖고 제가 된 거예요. 제가 품으면 나가요. 안전운전하세요. 안전띠는 생명벨트입니다. 화물 하이패스 차 상시 녹화를 시작합니다. 안전운전하세요. 안전띠는 생명벨트입니다. 화물 하이패스 차로를 제한속도 이하로 진입하시기 바랍니다. 후불 카드입니다. 오빠야 안녕. 만나서 반갑대. 내가 오빠야 길 안내해주려고 왔다 아이가. 내 믿고 한번 달려볼래? 좀에 있다가 오른쪽으로 가래. 우회전. 그 다음에는 좌회전. 왜 그런 날들 있잖아요. 뭘 해도 안 되는 날들. 오늘 약간 그런 것 같은 느낌이에요. 이 영상은 제가 편집을 하지 않고 그대로 한번 올려보려고 합니다. 어차피 전방을 촬영하면서는 편집을 하기가 좀 힘들어요. 편집을 하게 되면 화면이 뚝뚝뚝뚝 끊기게 되잖아요. 근데 전방을 보고 계신데 그 뚝뚝 끊긴 화면을 보게 되시면 조금 제가 봐도 별로더라고요. 아무튼 저는 오늘 진짜 안 되는 날이네요. 배차가 3개가 취소됐습니다. 월요일이라고 또 늦게까지 이렇게 일하려고. 일이 많잖아요. 월요일은 택배도 단가가 좋고 좀 할만하단 말이에요. 또 새벽까지 이렇게 버티고 있었는데 도저히 안 되겠어요. 지금 4시 28분입니다. 이 시간이 될 때까지 배차가 3개가 취소가 됐습니다. 아이고, 이러면 몸이 지치는데, 몸은 물론 피곤하죠. 새벽까지 이렇게 운전하고 있으니까 몸은 물론 지치고 좀 정신적으로 힘들죠. 이상하게 더 안 좋게 생각하게 되는 그런 거라 해야 되나? 언제 끼어들어야 될지 모르겠네. 일단 공차로 집으로 가겠습니다. 4시 29분. 더 이상 버텨봤자 또 일 같은 것도 안 나올 것 같아요. 실제로 일이 없기도 하고, 나오더라도 좀 되게 영양가 없는 그런 일들 있잖아요. 그런 것들만 나오기 때문에. 게다가 오늘처럼 꼬이는 날은 한 2개 취소됐을 때 그냥 집에 갔어야 돼. 괜한 오기로 어떻게든 이 시간까지 버텼다고 더 해보려고 버티다가 몸만 더 피곤해지네. 마음만 더 다치고 상처받았지 뭐야. 오늘 왜 이렇게 일이 안 풀릴까? 형님들 공감하실 것 같아요. 이런 일들이 우리가 자주 있잖아요. 자주는 아니지. 가끔씩 있잖아요. 운수 좋은 날이라 그러죠. 소설에서처럼 내가 운수가 좋은 줄 알았는데
오늘 하루가 굉장히 잘 풀려서 뭐가 좀 기분이 좋았는데 마무리가 엉망이 된 거야. 뭔 소리 하는 거지? 아무튼 아실 거라고 생각해요. 실제로 저도 오늘 낮에는 괜찮게 일을 했어요. 어우, 빠꾸 없이 막 들어오시네. 낮에는 괜찮게 일했는데 그 기세를 몰아서, 자, 월요일이니까 힘내서 좀 몰아서 일해보자. 밤에 단가도 좋을 테니까. 그런 마음으로 했는데 지치네. 이 영상이 형님들이 어떻게 보실지를 모르겠어요. 재미없으실 거예요, 분명히. 뭔가 제가 평소처럼 빵글빵글 웃으면서 어떤 흥미를 가지실 만한 그런 얘기를 하는 것도 아니고, 또 아무렇게나 얘기하더라도 편집을 해서 착착착착착 잘라내가지고 그렇게 보실 만한 영상도 아니고, 그냥 이런 얘기를 한번 해보고 싶다는 생각? 그런 생각으로 촬영을 하거든요. 무슨 얘기를 해야 될지 모르겠네. 몸도 마음도 지친 그런 새벽입니다, 지금. 어떻게 생각해보면 이런 영상을 안 올리는 게 좋을지도 모르겠어요. 좀 뭐랄까, 저한테 에너지를 얻고 싶으셔서, 또 실제로 하루에 뭐 거시기를 제 영상 보시면서 푸시는 분들도 계신데, 그렇게 말씀하시는 분들도 계시거든요. 근데 그런 분들을 생각하면 제가 이렇게 힘없이 주절주절도 아닌, 뭐 넋두리도 아닌 이러고 있으면 괜히 더 피로해지시지 않을까라는 생각도 들면서, 그럼에도 촬영을 하는 거는 이런 날도 있다라는 거. 굳이 핑계를 대자면 주행 영상, 이렇게 주행하는 영상도 형님들이 좋아하시는 형님들이 계시잖아요. 비록 야간이라서 잘 보이실지는 모르겠지만 모르겠다. 진짜 모르겠다. 여기 신호인 줄 알았네. 저 빨간불이. 깜짝 놀랬지 뭐야. 아, 불이 이쁘다. 옆에 호텔인가. 이제 또 겨울이라고 전구들을 이렇게 달아놨는데, 카메라를 빼서 보여드리고 싶은데 저렇게 신호위반해서 가시는 분도 계시고, 뭐라는 거지? 겨울인데 쓸쓸하고 일도 안 풀리고 결국에는 공차로 한 30여 킬로를 집으로 가네요. 근데 이런 거에 또 지치고 이러는 거 보면 뭔가 아직 덜 성숙했나 싶기도 하고, 이런 날도 있고 저런 날도 있고 그러려니 하면서 그래야 되는 게 맞는데, 항상 그렇지 못한 거 보면 아직 덜 컸나 봅니다, 저도. 이상하게 오늘 그래요. 오늘이 아니고 요 며칠 계속 그런 것 같아. 좀 쉽게 울적해지는 느낌? 평소에 이보다 더 심한 뭐 그런 역경들이랄까요? 역경까지는 아니고
좀 그런 일들에도 아유 뭐 이런 날도 있지 라면서 웃고 넘기고 그랬는데 요즘 좀 그래요. 굉장히 쉽게 울적해지는 것 같아요. 방송에서도 제가 이런 비슷한 말씀을 드리니까 혹시 가을 타는 거 아니냐 그런 말씀을 하시던데, 가을 지났잖아. 이제 겨울이잖아. 이 빨간 불 계속 꺼뻑꺼뻑거리면서 제가 이렇게 가고 있으면 안 되잖아요. 또 이것도 영상 찍고 있는데. 형님, 이 영상을 제가 이렇게 계속 촬영해도 될까요? 이래도 될지 모르겠네. 그냥 겉막히의 민낯 정도로 봐주시면 제가 좀 더 마음 편하게 촬영할 수 있을 것 같거든요. 저 뒤에 요즘 뭐 에어컨은 계속 삐걱삐걱거리고 피곤한가 보다. 뭐 이렇습니다. 화물 운수업이 그래. 그러면 화물 운수업을 준비하시는 분들께 왜냐하면 보여드리고 싶은 그런 영상이 될 수도 있겠어요. 왜냐하면 제가 늘 뭐랄까 어떤 에피소드들, 여기 어디지? 양지아이씨구나. 아 맞네, 양지아이씨네. 무슨 말문이 왜 이렇게 계속 막히는지 모르겠습니다. 죄송합니다. 편집 없이 다 보여드릴 거거든요. 오늘은 이 영상은 아무튼 제 영상 보시면 화물 운수업 준비하시는 분들이 굉장히 재밌어 보인다거나 저런 거 좀 낭만 있어 보여 이렇게 많이 받아들이시더라고요. 그런 분들께 더 보여드리는 화물 운수업의 거지 같은 일상이랄까요? 그것도 될 수 있을 것 같네. 그래서 더 편집 없이 보여드려야 되겠죠. 형님들 또 제가 편집하기 싫어서 귀찮아 가지고 이러는 거 아닙니다. 그냥 오늘 컨셉이라고 봐주십시오. 저 지금 머리 긁고 있거든요. 할 말 없을 때, 무슨 말 해야 될지 모를 때, 그럴 때 머리 긁고 그러는데 지금 딱 그러고 있습니다. 여기서 좌회전해서 가면 순댓국밥집 24시간 있는데 맛이 없더라고요. 저번에 집에 가는 길에, 그때도 이 시간이었을 텐데, 그때도 택배 운송하고 집에 가는 길에 너무 배가 고파가지고 가는 길에 순댓국밥이 있길래, 순댓국밥집이 있길래 들렸는데 맛이 없었어요. 지금도 가다 보면 보이겠지? 맛이 없었어요. 아우, 여기는 올 때마다 신경 써요. 차로 두 개가 좌회전 차로인데 둘 다 화물차가 이렇게 좌회전을 하면 되게 신경 쓰여요. 그래서 2차로에서 좌회전 하시는 분이 좀 더 크게 돌아 주셔야 돼. 그렇지 않으면 1차로가 굉장히 좁아져요, 화물차는. 뭔 말하는 거지? 이거 업로드 못할 것 같은데? 큰일 났네. 새벽에 일하면 이런 게 좋아요. 차가 많이 없잖아. 평소에 여기 정체가 좀 심하다기보다는 일단 차량 통행이 많은 곳이거든요. 근데 새벽에 일하면 여기 있다, 국밥집 화성토종 순대국 이 집이구나 뭐 이렇게 얘기해도 되나? 근데 맛이 없었어요. 다시는 안 갈 거야. 새벽에 일하면 이게 좋아요.
차가 없잖아. 그리고 통행료도 싸고. 이런 얘기 하려고 지금 촬영한 게 아닌데 왠지 울적해서 어디든 어디라도 얘기를 하고 싶어. 약간 그런 느낌이 좀 크죠. 맞아. 야, 일이 3개씩이나 이렇게 취소가 될 수 있나? 다행히도 크게 움직이지 않았어요. 용인은 물류센터가 많잖아요. 그래서 뭐 한 3-4km 다 이 정도씩 움직였거든요. 그래서 뭐 아유 나도 회차비 주세요 이런 말 하기도 저도 좀 지치고 이래서 그래 피곤해가지고 말할 힘도 없었던 것도 맞는데 그분들도 그러고 싶어서 그랬겠어요? 맞잖아요. 그게 다 원청이랄까? 그런 다 위에서 그분들도 걸을 수 없는 그런 상황들이잖아요. 피치 못한 상황들. 걷다 대고 뭐 짜증내서 뭐하고 회차비가 나올 수 있는 상황도 아니고 이제 알잖아요. 그래서 알겠습니다 사장님. 괜히 또 우리끼리 하는 말 있잖아. 실제로 그렇게 잘 안 되지만서도 다음에 뭐 일 좋은 거 있으면 전화 줘요 사장님. 아니면 다음에 봬요. 뭐 이렇게 좋게 마무리 한단 말이죠. 이런 상황들에는. 그러면 서로 감정 상할 일도 없고. 이제 다만 저처럼 오늘 3번씩 막 이렇게 되면 좀 지친다는 거지. 괜히 막 나는 지금 이 시간에 뭘 하고 있나 뭐 그런 생각도 들고. 이런 부분들은 형님들이 좀 공감을 해 주실 것 같아서, 특히 우리 트러커 형님들은 한 번씩은 다 겪어보셨을 거 아니에요. 그래서 그냥 넋두리 한다고 생각해 주십시오. 사장님들 새벽에 운행하신다고 진짜 다들 고생 많으십니다. 지금도 고속도로에서 열심히 달리고 계실 텐데 나는 빈차지 모양. 이상하게 이런 날은 막 밟고 싶지도 않다. 진짜 힘들어서. 그냥 조용히 가는 거죠. 다행이야. 그래도 엔진 소리가 좋아가지고. 형님들은 이 시간에 다들 뭐하고 계실까요? 뭐 저처럼 공차로 들어가시는 분들도 계실 거고, 아니면 뭐 열심히 운송을 하고 계신 분들도 계실 거고, 또 오늘 하루를 이제 일찍 시작하시는 분들은 이제 하루를 시작하시는 분들도 계실 거고, 진동이 같은 경우에는 지금 꿀잠을 자고 있을 거고. 뭘 하고 계시든 저보단 나을 것 같은 생각. 왠지 이 건지는 게 없잖아. 그냥 낮에 일했었던 거 만족하고 일찍 집에 들어가서 맛있는 밥 먹고 그렇게 쉬었으면 그거라도 나을 텐데, 괜히 뭐 좀 돈 좀 벌어 보겠다고, 월요일이니까 매출 좀 맞춰 놓겠다고 그렇게 하다가 이게 뭐냐고. 배도 고파 죽겠네. 밥도 못 먹고. 오늘따라 또 주위에 식당도 없더라고요.
편의점 하나 겨우 찾아가지고 김치 칼국수랑 김밥 한 줄 먹고 허기만 딱 가실 정도 그렇게만 먹고 버텼는데 이렇게 됐네. 집에 가서 또 밥 해야 되는데 제가 오늘 나오기 전에 그 남은 밥 좀 남았던 거 90 몇 시간 된 밥을 그거 먹고 이제 설거지거리를 만들어 놓고 나왔거든요. 그럼 또 설거지하고 밥도 하고 반찬도 없네. 아 배고파. 장도 보러 가야 되는데 갈 시간도 없다. 돈도 없고. 돈 없는 건 뻥이고요. 장 볼 돈은 있죠. 조금만 밟아도 이게 뻘겋게 계속 그런다. 그래서 속도 줄여야지. 지금 여기 70도로인데 제가 지금 아까 75였거든요 추월함답시고 과속을 해버렸네요. 죄송합니다. 안전운전 해야죠. 저 에어컨을 빨리 손 봐야 될 것 같아. 무시동 에어컨. 저게 시간이 갈수록 뭔가 저게 생기는지 요 근래 좀 삐걱삐걱거리기 시작했어요. 형님들은 오늘 월요일이니까 이제 날 바뀌어서 화요일이긴 한데 아무튼 월요일이시니까 아니 월요일이니까 매출 많이 올리셨겠죠? 형님들이라도 그렇게 되셨길 바랍니다. 그래야 또 제 영상 즐겁게 봐주실 거잖아요. 제가 이렇게 앓는 소리 예전에도 했었나? 이렇게 하더라도 아유 정신없다. 죄송합니다. 급차로 변경을 했네요. 근데 만약에 제 옆 차로에 차가 있었으면 저는 그냥 올라갔어요. 그게 맞습니다. 그냥 여기 3.6m 제한이네. 나 이런 길은 처음 가는 것 같은데. 그럼 일로 가면 안 되잖아. 크게 돌겠습니다. 아유 안되겠다. 겁나서 안되겠다. 이렇게 피곤할 때는 쓸데없는 짓거리 하면 안돼요. 저기 가가지고 유턴해서 다시 내려와야 되겠다. 여기는 처음 가는 것 같은데. 요렇게 그래 느낌에 말만 3.6m지 그냥 가도 됐을 것 같은데 이렇게 몸이 피곤하고 이럴 때 더 조심해야 돼요. 판단력이 흐려지거든요. 아까 그냥 구비로 갈걸. 삽질의 연속이네. 보시기에 따라 또 재밌게 봐주실 것 같아요. 야 저거 또 삽질한다. 고맙게 저거 또 삽질한다. 이렇게 놀리실
거리라도 놀리실 거리라도 생기니까. 아, 여기서 유턴 하는구나. 유턴 크게 돌려야 될 것 같은데. 죄송합니다. 신호 걸렸을 때 자, 크게 돌게요. 한 방에 못 돌려요. 지금 차가 많이 없으니까. 이렇게 돌려도 크게 이렇게 돌려도 한 번에 안 되겠다. 저기 뼈다귀 해장국 집이 있는데, 아, 저거 먹고 갈까? 돈도 못 벌었는데 뭐 자꾸 사 먹는 것도 사치입니다. 집에 가서 밥 먹어야지. 얼큰한 거 먹고 싶네. 아우, 자꾸 이거 올려도 될지 모르겠네요, 이 영상을. 그런 생각이 계속 드는데, 이럴 때는 올리지 말아야 되는 게 맞거든요. 할까 말까 할 때는, 뭐 어떤 때는 할까 말까 하면 하는 게 맞지만, 요런 상황은 말까가 맞을 것 같아. 괜찮으려나? 차가 없어요. 이렇게 해도 한 번에 못 돌려. 저기 청소차 쓰레기 수거하시는 분들, 새벽을 여는 소리잖아요. 집에서 밤늦게까지 새벽까지 뭐 하다가 밖에 저 선생님들 차 소리하고 이제 작업하시는 소리 들으면, 아유, 아침이 오는구나, 약간 그런 느낌. 저 지금 그냥 죄송합니다 형님들, 생각나는 대로 막 떠들고 있거든요. 아무튼 저는 그래요. 저분들 소리 들으면, 특히 청라 살 때 그거 많이 느꼈었는데, 이사 오고 난 뒤에는 그걸 못 느껴요. 고생 많으십니다 진짜. 어째 보면 좀 위험한 작업 중에 하나잖아요. 새벽에는 운주운전 하는 애들도 있고, 뒤에 차가 오네. 운주운전 하는 애들도 있고, 저렇게 매달려서 가시기 때문에 굉장히 위험하단 말이에요. 여긴 또 3m네. 어우, 여기 무서운 동네구나. 조금 더 나가서 할까? 좀 꼬리 칠까봐 굉장히, 여기 무서운 동네구나.
빨리 빠져나가야 되겠어요. 배고프니까 다 맛있게 보인다. 편의점도 가고 싶고. 귀뚜라미 보일러. 귀뚜라미도 맛있을 것 같아. 잠이 오네요. 잠이 오는 게 정상이지. 밤을 샜는데. 아침이 오는 소리에 문득 잠에서 깨어. 와씨. 덤프하시는 분들 막 빨리 가셔야 되는 거 뭐 그런 것도 이해하지만 그래도 안전운전 하셔야 돼요. 너무 위험해요. 차가 크니까 대형 사고로 연결이 되잖아요. 고생 많으시지만 항상 안전운전 하시길 바라겠습니다. 이제 자동차 전용도로 들어가면 조금 달려도 되겠죠. 양구 갔을 때 생각나네요. 그때 저 양구에서 빠져나올 때 1시간짜리 영상인가? 제가 올렸던 거 있잖아요. 편집 없이. 맞아 그 영상 생각난다. 근데 그때는 제가 말이라도 좀 많이 했던 것 같은데 이번 영상은 그때보다 더 재미없을 것 같아. 그때 내가 말이라도 많이 했지. 뭔가 이런저런 설명도 막 해드리고. 근데 오늘은 그것도 아니잖아.
한 번씩은 이런 영상 올려도 괜찮겠죠? 괜히 걱정되네. 형님들이 영상 잠깐이라도 보시고 뭐야 내 소중한 시간을 이딴 영상을 보기 위해서 허비했다 이 생각하실까봐 죄송하네요. 속도 줄여라 마키야. 또 혼난다. (81) 82 80 속도에 대해서는 노코멘트 하겠습니다. 안전운전 해야죠. 뭐가 영업? 김밥? 헉! 김밥하고 라면 같은 거 파는 포장마차인 것 같은데 이동식 포장마차. 지금 영업을 하시는구나. 저거 맛있겠다. 차 다시 돌려서 갈까요? 너무나 먹고 싶은데. 집에 가서 뭐 먹나. 아까도 라면 먹어가지고 또 라면 먹긴 싫은데 라면 안 먹으려면 밥을 해야 되고 너무 피곤한데. 배는 고프고 열라면 끓여 먹고 싶은데. 별얘기를 다 한다 진짜. 독거 노총각까지는 아니더라도 노총각 맞나? 35살이면 노총각까지는 아니겠죠. 독거 총각에 독거 돌총각에 넋두리. 먹고 살기 힘들다는 게 뭐랄까 돈을 벌기 힘들다 이런 것보다도 진짜 말 그대로 먹고 사는 거, 먹는 것도 힘들어. 뭘 먹어야 될지 매일 고민해야 되고. 저만 그런 거 아니겠죠? 우리 김씨 형님은 집에서 뭐 드시려나? 아우 저거 눈부셔. 다 왔습니다. 저희 동네 읍내라고 해야 되나? 송전리
번화가. 송전리의 번화가. 물론 저희 집은 송전리가 아니긴 한데 어쨌든 저희 동네 일대 최고 번화가. 여기서 좌회전해서 가면 무슨 말이라도 해야 되는데 무슨 말을 해야 될지 모르겠다 진짜. 참 그냥 고달픈 하루, 피곤했던 하루, 지친 하루. 그렇게만 전달이 됐으면 좋겠어. 이게 낮이라서 해가 떠 있고 그래서 경치라도 보실 수 있으면 뭐 그것도 그거 나름대로의 보시는 그런 맛이 있을 텐데, 아니면 차라리 야경이라도. 얘 뭐냐? 너구리 새끼 보이셨나 모르겠네. 너구리가 막 뛰어가네. 뒤에 차가 없는 거 알고 제가 속도를 줄였습니다. 뒤에 차가 있었으면 또 비상등이라도 어떻게 켜서 신호를 줬겠지만 뒤에 차가 없어요, 다행히. 여기 시골이라서 막 고라니도 뛰어다니고 뭐 장난 아니에요. 이제 여기서 좌회전하면 저희 집인데 제가 또 차를 세워놓는 곳으로 가야죠. 차가 없어. 으아. 이거 이제 잠깐만 끄고. 내비를 저희 집으로 찍어 놔가지고 그걸 지나치니까 얘가 계속 막 새로 탐색하고 돌려서 와라, 이렇게 가라 그런단 말이에요. 여기까지만 왔으면 꺼도 돼. 사실 아까 껐어도 되는데 이거 끄는 것도 귀찮아. 이 영상을 과연 몇 분이나 봐주실지는 모르겠지만 부디 내 시간 아까워라는 생각만 안 드실 수 있었으면 좋겠어요. 그것만 돼도 성공일 것 같아. 뭘 바라고 촬영을 하는 건 아니지만 그렇습니다. 다 왔네. 그런데 아니에요. 이 얘기는 하면 안 될 것 같아요.
차 세우는 게 제 건너편에, 이 길 건너편에 있거든요. 그렇게 가려면 중앙선을 넘으면 안 되잖아. 그러면 혼나지. 오르막에 저렇게 방지턱을 왜 해놨는지 몰라. 내리막 쪽에만 해놓으면 되지. 여기 건너편이에요. 근데 여기는 실선이잖아. 넘어가면 안 되죠. 그래서 리바트에서 돌리고 가겠습니다. 바트 리바트. 사장님 가는 거 아니에요. 죄송해요. 사장님 가는 거 아니에요. 죄송해요. 죄송해요. 지금도 근데 저걸 작업을 하시나봐. 저렇게 반응을 하시는 거 보면. 리바튼을 새벽에는 가본 적이 한 번도 없는데. 집에 다 오니까 하품이 오네. 나와서 안 보이면 창문을 열어야 돼. 바람 소리 들어가겠다. 도착했습니다, 형님들. 이 영상은 과연 무슨 영상일까요? 건마케 넋두리? 건마케 퇴근길? 배차 취소 3번이나 되고 꽃이다? 저를 싫어하시는 형님들은 그렇게 생각하실 수도 있겠고, 또 거기에 더 못해서 거지 같은 영상 올렸다고 혼내실 수도 있겠죠. 이 영상을 올릴지 말지는 제가 조금 더 고민해 보겠습니다, 형님들. 그래도 제 얘기 들어주셔서 감사드리고요. 형님들은 돈 많이 버셨길 바라겠습니다.